มิสเซมิอาอาลงเบมิงลาบาชินอะกูสลัดติ้นซับเปแมสลันลียารออะบาสะยาจีเนะตะเซออุทโธสุเดสลันลีเบဖြစ်ပါတယ်ซายีตุကိုလည်းအထူးကျေးဇူးတင်ပါတယ်ရှင်မိတ်ဆွေများခန်းစားနာဆင်ပေးကြပါအောင်ရှင်ကျွန်တော်နာမည်ဟာလင်းနိုင်ပါစတရတော့မလမြိုင်သားဖြစ်ပြီးအခုနေ့တာရန်ကုန်ဒီနေ့နှုတ်ရသည်စေတန်းဆမွေပွဲကြီးဖြစ်ဆိုပြီးတာနဲ့မွန်ပြည်နယ်ကိုပြန်ပြီးသူငယ်ချင်းတွေနဲ့ဖရာဖူးရင်၆လက်ကြမယ်ဆိုပြီးတော့တိုင်ပင်ခဲ့တယ်သူငယ်ချင်းများလည်းသဘောတူတယ်ဒီလိုနဲ့ကျွန်တော်တို့သူငယ်ချင်း၅ယောက်အုပ်စုဟာစာမေးပွဲဖြည့်ပြီးတာနဲ့မော်လမြိုင်ကိုပြန်ခဲ့ကြတယ်မော်လမြိုင်ကိုပြန်ရောက်တာနဲ့အရင်ဆုံးကြိုက်ထီယိုဖျားကိုသွားဖို့ဖို့တိုင်ပင်နေပြီးရင်တဝဲဘက်ပါဆက်သွားမယ်ဆိုပြီးတော့ခရီးစဉ်ကိုရေးဆွဲထားကြတယ်တိုင်ပင်ထားတဲ့တိုင်ပင်နောက်တနေ့ကြိုက်ထီယိုဖျားဖူဖို့ထွက်လာတယ်သူငယ်ချင်းတွေပြင်ဖျားဖူသွားရှင်နဲ့တခြားမိတ်ဆွေမိသားစုလည်းပါလာတော့လူကများတယ်ကာကာဖျားဖူကားကိုခရီးစဉ်ပြီးတဲ့အချိန်ငှားပြီးတော့သွားကြတယ်ဒီလိုနဲ့ကြိုက်ထီယိုကိုရောက်တော့ကျွန်တော်နဲ့သူငယ်ချင်းတွေဟာတောင်ပေါ်ကိုကားနဲ့တက်ပြီးခဏလေးနဲ့ရောက်တယ်။တောတောင်ရသားကိုခံစားလို့ရမှာမဟုတ်ဘူးလေ။ခြေချင်းတက်မယ်ဆိုပြီးတော့တိုင်ပင်တယ်။အားလုံးကလည်းသဘောတူတယ်။တက်ကြတယ်။ကြိုက်တရိုးတောင်ကိုမောတာလည်းမပြောနဲ့။တခါမှတောင်တက်ဖို့ကြတာမဟုတ်ဘူး။အင်ကြီးတွေဆိုရင်အသားနဲ့ကပ်လို့တောင်မရဘူး။ချွေးတွေကအင်ကြီးရှိညှစ်လို့ရတဲ့အထိကိုထွက်တယ်။ဒါပေမဲ့ကျွန်တော်တို့တတော်ပြောကြတယ်။တဘာဝတောတောင်တွေကိုခြေချင်းတက်ရတဲ့အရသာကတောင်ထိပ်ကိုရောက်မှကောက်ကောက်ခန်းစားရတယ်။ကျွန်တော်တို့ဘွားရဲ့အတွေ့အကြုံတက်လဲဖြစ်သွားတယ်။အဲ့ဒီညမှာကြိုက်ထီယိုဖျားမားပဲအိတ်ခဲကြတယ်။နောက်တနေ့မနက်ရောက်တော့တောင်အောက်ကိုခြေချင်းမစင်းတော့ဘူးကားနဲ့ဆင်းတယ်။ကြိုက်ထီယိုဖျားဖူးပြီးတာနဲ့ခရီးပြင်းတဲ့ဘက်ကိုခရီးထွက်ဖို့အကြောင်းပေါ်လာတယ်။နှခုခရီးစဉ်ကတဝဲဘက်ကိုဆက်သွားဖို့ပြောထားပေမဲ့အချိန်ကလည်းရှိသေးတယ်။လမ်းခရီးကလည်းတင်တယ်မရဘူးကြသေးတဲ့သူတွေလည်းအများပြပတ်ဝင်ကြတဲ့အတွက်ကရင်ပြည်နယ်ဘက်ကိုဖျားဖူဖို့လမ်းချောင်းပြောင်းသွားတယ်။ကျွန်တော်ကတော့ဘယ်ကိုပဲတွားရတွားရဝမ်းသာတဲ့သူလေဒီလိုနဲ့ကျွန်တော်တို့ခရီးစဉ်ကကရင်ပြည်နယ်ဘက်နမဲကြီးသောတောတောင်ဖျားစစ်တီဘက်ကိုရောက်သွားတယ်။သူငယ်ချင်းတယောက်ကမွန်ပြည်နယ်နဲ့ကရင်ပြည်နယ်ကြားကဖျားတဆူရှိတယ်။တကူကြည့်တယ်နမဲကြီးတယ်လို့ပြောတယ်။ဒါပေမဲ့လူသွားလူလာနဲတယ်လို့ပြောတယ်။နောက်ပိုင်းတကူကြီးဖျားလို့နမဲရလာတဲ့ဖျားတဆူ။ကျွန်တော်တို့လည်းလမ်းချောင်းတိုင်းအဲ့ဒီဖျားကိုသွားဖူးတယ်။ဖျားဟာတောတောင်တွေနဲ့အရန်တရတဲ့ဖျားပါ။ဖျားရဲ့တမန်ကတိကျမရှိပဲပါဇက်ရဆိုတဲ့အနေနဲ့လူပြောသူပြောရှိပါတယ်။အဲ့ဒီနေရာပတ်ဝန်းကျင်ကိုရောက်တော့ကျွန်တော်ရဲ့ခန္ဓာကိုယ်ဟာအိတ်ဆိတ်တယ်လို့ခံစားမိတယ်။ဘာဖြစ်မှန်းတော့မသိဘူး။ကျွန်တော်တို့သူငယ်ချင်းတွေလည်းကားရက်တော်နေရာကိုရောက်တော့အလုံးကားပေါ်ဝါဆင်းနေ။ဖျားဖူဖူတောင်တက်ရအောင်မှာပေါ့။တောင်ကလည်းတိတ်တော့မမြင်ဘူး။တဏှာကြီးပြည့်ရင်ဒီနေရာမှာပဲပြန်ဆောင်ကြမယ်ဆိုပြီးတော့အတိပေးပြောပြတယ်။ဖျားဖူဖူနှစ်ယောက်တစု၊သုံးလေးယောက်တစုဆိုပြီးတော့ဖျားဖို့တက်ကြတယ်။ဖျားဝင်းကျင်မှာလှိုင်ကူတွေရှိတယ်လို့ပြောတယ်။ကျွန်တော်လည်းတောင်တက်ဖျားဖူပြီးတာနဲ့ဖျားဝင်းကျင်ကိုလှည့်ပတ်ကြည့်တယ်။ဖုန်တလုံးနဲ့တပုတ်ဆယ်ဖီဆွေးရင်းနဲ့ပေါ့အဲ့ဒီလိုနဲ့ဖျားနဲ့မနီမဝေးတောင်ဆောင်လေးမှာကြောက်တုံးတွေနဲ့တာယာသောနေရာတစ်ခုကိုကျွန်တော်တွေ့ရတယ်ကျွန်တော်လည်းအဲ့ဒီနေရာမှာတယောက်တည်းဆယ်ဖီတပုတ်ရိုက်ဖို့တွားလိုက်ပါတယ်သူငယ်ချင်းတွေနဲ့နည်းနည်းလှမ်းသွားတယ်ကြောက်တုံးတွေပေါ်မှာကျွန်တော်ရဲ့စိတ်ကြိုက်တပုတ်တွေကိုအမျိုးမျိုးရိုက်ယူတယ်တပုတ်ရိုက်လို့အပြည့်အပြည့်မှာတော့ကြောက်တုံးကြီးရဲ့ရိတ်ပေးလမ်းမှာအရင်ခေတ်ဝတ်ဆုံးနဲ့မိန်းကလေးနှစ်ဦးရက်နေခြင်းကိုတွေ့ရတယ်။ရုပ်တရက်ဆိုတော့လန့်သွားတယ်။လှတော့ကမတွေ့ပဲနဲ့အခုမှတွေ့ရတော့လူကလန့်သွားတယ်။ဝှက်ထားတာလည်းချစ်ခေတ်ဝတ်ဆုံးကြီး။ကျွန်တော်ကသူ့ကိုတွေ့တော့မေးမိတယ်။အမတို့ကဖျားလာဖူးတာလား။မဟုတ်ဘူးမောင်လေး။အမတို့ကဒီနားမှာပဲနေတာလေ။လူတန်ကြလို့လိုက်ကြည့်တာ။မောင်လေးတို့ဖျားဖူးဖွဲဖြစ်နေလို့။ဩဒီနာတဝိုက်မှာလူနေအိမ်ရှိတာလားရှိတယ်မောင်လေးအိမ်တော့မဟုတ်ဘူးကူထဲမှာနေကြတာဩလာမောင်လေးရောက်တုံရောက်ခိုင်းအမားတို့စီမှာအလဲဝင်ကြပါအောင်
ุบอยู่บีมันคลีนเดียวเจ้าตัวใหญ่เป็นนักอาเซนตัวหลังได้แม้เซนตัวเลยจันโดเล่ติลูเนียมยูมาลูเอ็งชีเดสุดตัวเล่จีเซนเดสิบสิบปีรอเล่ตัวมีเดมันคลีนเดียวเซนเดหลังได้จันโดเล่เล่ตัวเลยตัวยิงตัวยิงเนลมาเสกาที่ด้วยเนี่ยยิงยาลาบาจึงกูด้วยอะไรน้องสงโดกูจีเด็กกูชอบตัวบีซีมีด้วยทุนทาจึงด้วยอะไรกูว่าเอ็งลูพี่เนี่ยบีรอเช็คเข้าไปยังวัดส่งในมิตาสูส่วนยอดสูงกว่าด้วยอะไรจะโน้ตด้วยเป็นแม่พ่อแม่ไม่เปลี่ยวบุตุลูตุลูจะไปเลยขณะนี้เราไม่เคลียร์ในยาวติมวงกับยอดที่จะขยันชุลาบีชอบมองลีจิงกับยอดที่กูอมอบีสั่นเลยมองลีกูท้าไปเอ็กซ์เสียชีเดสูบีเรากับยอดที่ไปสั่นเลยจะโน้ตเลยที่ไปเข้ามาทุสันต์ต่อกูในมิตาสูกว่าด้วยอะไรภาษาการ์มันส่งในบุจะนอนกับยอดีซาบิดาเนี่ยไม่เคลียร์ในอุมามองเลยเจ้าดอเลยพยาบาลมาตุ้งไอ้เจ้าด้วยสาวหนีไปดีโลตีไปเลยเอร์มาจะนอนเลยเดี๋ยวเถอะเลิกการเล่นไดแม่บอกกูเป็นตะแคร์เลยไม่เคลียร์ด้วยมาไล่มาปูดอบุพยาบาลอุชาลูนายกูจีรอดนายพี่หนีไปโคเช่นามาตุ้งไอ้เจ้าเนี่ยเอาใส่บุใส่เจ้าได้หันเนี่ยจะนอนกูยัดสาวหนีจนตัวยาเลยชาเลยาลินายเมนเบรีชอบตัวนี้ด่าเลยตนายีพี่ยิงสุเยมาเปียนสงพบเจ้าท่าดาวตีเอตานะอาลุมิงกุยเศร้าหนีจาระงากาโฮเอากาแรงกุมานินิจาระมิตาสุดสุสิกุตัวเลระตัวงากุเลขอตัวเรติมึงกับยอดที่กุจุเรสายกายตีเรเฮ้เปลือที่พี่อันนามานินิจาระมิตาสุสิเดฮู้ลาลินายฮู้เดลิมีอาบับเช่นนี้ลุเลยดิพยานามาลูชิเดลูงามาจ้าผู้ผู้เมงกาเลกว่าปอกตะเกยะไม่ยอมยินตัวจีกว่าโคเจ้าดงจีเป็นมาลันชิเดเอดีไดเซนตัวก็มาลินเนียกาเมนโดลาจูเมสัสเซนลูชิยินจากูจีเดกาอิงกูชอบตัวเมจโนเยตุงเงเชนอุเยเอดีลูยินคงเปียวสุบีตุงเงเชนด้วยกาไม่ยอมจีพิลูจโนปยาเดเจ้าดงปกูตัวจีเดไม่จ้าบ่าวเนียกตาเลไนมินเปียวรอเจ้าตงเปมาลั่นชิเดซูเปมาเลลั่นฉงรวยเปชิดาบาจโนเลตุงเงจินรวยเปจราโกไม่ยอมไหนผิดไปรออะดิเนียโกตะคาตวาจิเดจโนโกจโนไม่ยอมจินไหนบุผิดตวาเรตะเกบาตุงเงจินรวยเปียวตโลลั่นเลไม่ชิดอบูลั่นเนตุราบามามะตวยาดอบูฉงรวยนวยรวยจောက်เขยชันตงรวยเปชิเดจโนโกตรุตุรีญะแห่ผะตวาดาลาตะไยนัดแทมาเปจโนโรโกบอมาจะตื่นดีจะเพี้ยนเพี้ยนท่ามีเดจโนด้วยเคสกาเปียวเคยิงแกยาตัวไม่เคลียร์ในยาวกูเรียมิตาสุตัวจะด้วยยาบาดีเลยตุงเงินเรื่อยมาจโนเช่นนี้กูใช่มีบีลาลาเปียงจ้าสุดินยากาดูรีจะจานในลูกมะก้าวบุสุพีโรอเมียนซงต้องมาพยากรณ์นี้สุยากาชิตัวในยากูเปียงพี่สินลาเกเรกาพ่ออยากรอจโนกูชอบตัวนี้ได้ดูสูบอยู่ด้วยพี่เด่นได้ดูเนี่ยมีมีได้ดูเนี่ยจโนว่ารอตัวสกาเรโกจัดเช่นมาจัดเช่นพี่บีจโนจงด้วยแกเรียบพี่เจ้ากูเป้ทีเล่มมีเดเอรีพี่เจ้ากาจโนยันตะลงกูการลูกตัวตัวลูกเป้จโนพ่อว่ามาดีพี่เจ้าจีการอเปรอมาไม่รู้มีอะไรพี่อาผู้คีดคู่ป้าตอนกูอยากคนนั้นแสดงงานกูเนี่ยเห็นตามยูมาชีจีเกเรนิสินนตันยีจีเป็นแม่ที่นิชิการอปูลุสุเรเห็นตามยูป้องวินเจนชาริมาการเรียกย่อเอ็นดูบาชิมยูบิโรนิสยามชิโลชาริกาลูริฮาเห็นตามยูเนเนนเมกุปปีกายันทาโตตาเรียนักการบีมาชิตโลเตทูบิโรนิกายาชาเรเชียร์เลตไลดามาตาเจโกรองชาวเนบีลูริมานิสยามชิเป้ชิมยันตาจูบียิสินอกุปาตัวมาเลสุบิโรไอ้กองจีมาไอ้ไหนซากองจีมาซาไหนพี่นี่จ้าเลยอันนี้เสียงซาเสียงตุกข์ยาวนี่จ้าใช่ไหมขิงจีขิงเงาตัวปูกาเลยพี่ตนาพี่นี่เด้อไม่จ้าเกมาวันโยกาลิพี่ลาเลยตอนนี้ตัวข้ามานี่เลยนี่จะเจ้าปูนี่ใช่ขี้ตัวพูดเดียวหาตุกข์แต่เรื่องนี้ตัวตายอยู่ตายชาวลูลาเลยนี่ก็เลยจะเจ้าเอาปูพี่นี่ตัวใช่เช่นก็เลยมูลเล่ตไหนล่ะสุดอ่ะลูอาลงหาอโมกะอากูชาวลุนิบีลูรวยอาลงกาเลกูดูคาเนกุสุรอเก
ขี้ตัวพ่อโอ้กูประตูมาตรีมาทำมีบุอพ่อโอ้มาเหรอในบุเจเจมาช่วยแต่งช่วยเนตนาเสียบ้าอพ่อโอ้กูอู้สวัสดีทำมีตัวเหรอจอดเดทกลับมาจีเบตัวเย่สิเดมาเชื่อกันเลยจีนี่เช่มาตัวเสียหลังกันเลยไม่ชีโอจีโอมาดีพ่อจีตัวข้าบ้าเบทำไมยอซาลูมาปีเตปงมีอะเอริลูอดุยพังส่งเนี่ยแล้ววันละยออภัยเย่ลาบะเชนุยจันตอกบะอจอซาบะอ๋อเอตมีเจสุติมาเรกเวอพูอฮาดอกกลามาจีเย่จังคนน่ะช่างตาตาชิโตแต่อินลีเดกูวันไทยเน่ดอกกลามาจีจูมวยเร่เชนุยจันเย่จอยเย่กูไม่ยิ่งเชยยิ่งตรงส่งเน่ปีรอขนอนี่ขนอนเน่แต่เลโก้เล็บปีรอจีเดขามาวันยอกาพี่ปีหวนตลอดหัวตัวลูมาท่านในชาเร่ไอยาเรมาเล่นนี่ตัวทกลมาจีเอตมีฉันนี่ช่วยมิคลีกูมีเนาะดิคลีมาตมีแน่บาดอเลยจะมาตมีเลยบาบาหวังตัวพี่ดอเล่นนี่ละในยาเราชีบีเอหัวจุ้ยกวยหัวจุ้ยงั้นตมีกาตาคลีกูอภัลละเอชินอภัลแกเมทกลมาจีอ่อนลุภาษาฮองลองพิจารณ์ตัวน่าจะมีมาละไม่ยุ่งจริงในเสียเบ้ที่พ่อจีในปูเรามาตัวเล็กเล็บเสนอลูตัวร่างขอบีรอจุ้มวยกระยาดำเข้าปูละตาเป็นแม่เล่นดอกการ์ดเอ็มบ้าป้าเย่อาป้าเร่จะมาตมีลีโก้แก่ป้าเช่นอพ่อโอ้กูตุลไอเด็กาเสด็จดาวกูทูอยู่เด้บีรอเจ้าเปลี่ยนเนตเอาเย่ตะควัดดาวบีเจ้าเปลี่ยนมาเสด็จดาวตัวเด้บีรอเคลเปซากูอตาฮาลุเสกูสัชชาบีไตเด้คลิ้งไงมาวันไปบีรอตะเพียเพียเปลี่ยนเลยจะมาลาเร่ไก่ตมีที่นี่มาชอบกับฉันในตัวอารมณ์อภากุเป็นเมตมียาตาชอบกับคุณลูกตุ้มยาลาบาลูตัวคุชิทกลามาจีฮะตมีเลยชอบกับตัวตาลากระยะหวังตาอายาพิมิดเจเลตโดยสุดาเลยมียาตัวอาพีสวยมีเยี่ยมเกินตัวมียาเลยแต่จำมุตุยมีเรื่องสิ่งกูอพีรัวตัวบิดอเซกูฉันในตัวเรลาจ้าเฮดีมาอภาเสียจิตยาวเช้าหนึ่งพ่อยันนั่งแม่กูเลมติเปย์ยัดเด็กตากาลามันเลมติเสกุตาตัดเดสยาพิลูอัตตาอัพเชลเลอภาอยู่เอพเชนิลูโลเลกุกูอภาเสียจิลูเบคอยากาซาบิโดลูได้หาอภาเสียจิลูเบคอดเวเนทกลามาจิสโอโรเตียกาซาเตียสุบีลาลาบิโดกุจาราลากูได้ตัวอาลงเลอเพสเซมิชิชัวกับยาวชันตายาจาเรคลีตุงเอกาซาอภาเสียจิอภาเสียจิเนหลุดได้ยันเลซ่าเลยถ้าหากเปลี่ยนรอยชัวตาดินในภาษาจีดูซาตินด้วยส่งแกจาเรพี่ยศเสมอหน้าขามาเชี่ยวเจ้าตัวลูกก็ยอกกูเปลี่ยนบิดอในเอ็นดูกูเปลี่ยนเล็บผิวเปลี่ยนตีสาวบีในแทนเจ้าตัวขามาภาษาจีกาเลที่ชัวมาเป็นนี่เด้เดียขามาภาษาจีกาช่วยย่อกับยันตามกับเบย์เปลี่ยนการดูกูบากูตาไปเด้ชาวตาเมาเต็งเต็งเดียวเทนี่จีเย็นนายโยกุตันเนมิลูอภัสยาจีกุตาปีแกดากุตะคาคาเต็มยาแกปีปีที่ชาวตูชาวตาเรฮะเมเนปทันเซชิดะตัวแกไลตัวกุตัวกันชิลูคอยเงวิคอแม่ตูมิชิเย็นตัวดันเนตัวกันเบ็ปจันลากะที่ลูไม่ชิบิโรหลุดอภัสยาจีฮะงับยอดอยากุชาวลากะจิเมทกลามาจีกาตาอภัสยากุมคอมิเย็ตัวแต่ยาลงวายกันในทุกขายาพูชิดะอภัสยาจีฮะลาบงว่าเลสันเดเปียงบงก้าเลสันเนอภัสยากาเปียงตัวโดเมนิมากนุมาเสนเนตุตุพูชูฮะใกล้ในการนิพจนาเรตรุนยากายาเทโกอิชมาอภัสยาจีกาลาดงก้าไดเมร้อยตุลงเนยาเดกาทลาเรกุมาเสงกาอภัสไปตัวพูเลยดิลูเมเมลูปสะฮามาอภากาตุกูเปียงมีรอยจีเดตุเยปะสัมมาตะคุคุสุราตะลาเอาเมียเดตัวจีเนียวเสียจีตะเพี้ยเพี้ยเปียกขวดตัวเดทีเอริเนียมาเป็นงูงูจีฉันเนมีจาเดอภาเสียจีเอาไว้จีกูชาวลูเปียกขวดตัวเรามาตัวเนียวเล่าชาลาหนังจาบีรอทะเลเพี้ยเพี้ยชาวเดกูเปียกเวียนบีรอเปียเดเอริเชิงกระยาอภาเดียวเปียกขวดตัวแกราดินเนทีเบตัวเตยหลงเย่เจสุชินจีพิเตะภาษาจีฮะเป็นมาในลูกเป็นตัวเป็นวาเลสุดาเลมติเกจับบุ
กูมาเสงกับจันโอเสียเลยเย่อพาจันโอกูพยองมีดอเลยจีโอชินเดมาเปลือพี่ตัวเลยมติวงูชินตุลุลุหัวเนตุลุลุเนสุสวยมีมีจีอพาเสียจีอาอกียาทูเรอากียาทูตุมยากาผิวเส้นทอตีละตมาริชิโพลุเรผิวเส้นเดตีละตมาริชิมาตาเลยเย่ทอยหลังสกายยาตะกากูหัวยองในมาเจเดช่วยพี่งวยพี่สุดาโรอพาเสียจีด้วยคลิกกระซ่าเสียเสียมาไปสิเดอพาฮะแต่เบื่อเรื่อยสิมาแล้วด้วยช่วยพี่งวยพี่กูทุบยาปูเดช่วยเด็กจ้าตามก้าน่าจะตาดีดีทุบยาเดทุบีโลจ้าลาเดช่วยกูไงยังมีเนสักใครเนเอริช่วยก้าสักชาวไปเย่เขาช่วยเสียมาสิเดปีด่านเนเอริช่วยกูเปลี่ยนอยู่บีก็จีเนปังปังพี่บีเชื่อเรื่องเด็กกูอพาพี่ชาเดแต่เบื่อตามีด้วยกันน้ำยาลูสุดท้ายชีพเมย์อพาลูตัวสินจิการ์โรที่พิสิริโกมั่งมอดระดาเจมชิบูปีรอดแต่เบริโกสุสุมาเรที่เข้าขามาลูเรฮาโลบ้าสอเรพงลอยปีรออปูมีรุ่ยต่อหลงนี่เรตาเจ้าดินเนกบาจิฮาที่อปูมีรุ่ยเจ้าลองจอยปีรอจะสีชาเลยเมย์มาแต่เบริฮาตุลบ้าพิสิริโกมัตยามลูเชนเนสีวาชาเรขามาเลยาตาต่อสีวายตาชามาหัวเย็นดอเมนูเด็ดเลยโลบ้ามีเน่ลองจ้วงขยันเลยแม่นาวคามาเราอภัสยาจีกาลู่เว่ยบ้านในจังหวัดกบยาวเน่อภัสยาจียันนเมกาสยามตะจีพิลูจังหวัดเดคามาจังหวัดพ่อเย่มีนามาการออุติลาสาราโตบิตาบาจังหวัดเดคามาตกตันด้วยมาเล่เล่บีดอเตียอาทุเดตกตันตินใจด้วยมาเล่เล่บีเตียอาทุดอเชมาตินใจตะคู่ชาวดานเน่กูเตียทายาเมเนียกูซีชาเร่แล้วไอ้ที่ตินจังกาสาวเนี่ยป้าวินจะมาชิดต่อยินอันมันยินอันปกกูริกูยัดดาบุ้มยัดดังเวบีรอเตียทายเด้ตอนนี้ตัวขามาอภาหาอันลุนซูอันลุนชาวลันจันเดลุนเมจีเดตินจังกูมาต่อยบีรอเตียอาทุเดอเชิงดันลุยินนัดตัวขามาตินจังได้มาในเดตสิตะคำว่าอภาอลาบีรอชาวลันเน่ปรมาอุสงอารมณ์ป่วยนี่ต้องนั่งจีกูไปเลยน้าตุ้มยาลงกูแล้วคุณเล่าจีกูจีอันลงไปดับจุบยาเลยน้าตาขาตุ้ยชากูเราจะทบไปดับมีจีบมาชิดเดียร์เลยกูต้นหลังต้นหลังเนี่ยสั่นยาเลยตุ้ยกางกูพิวตุ้ยเล่าบอกจีบีกางพิจีกาสกับพิวเลยอัตนาจีเนี่ยชิดเดียร์พิวพิยาเลยพิยาเลยมีอุสมไหมตัวบลูเบลลูพิยาในเป็นแม่สยามจีฮามต้องลบูอาพายาสีวายเด็กกูเล่มาเว้นไหนบุตั้งแต่ตะกาวหาสีวายเปลี่ยนประการนี้ไปแล้วนิมิโอส่งเนสชาวล้านในเป็นแม่อาพากาเตียไทยนามาพิจารณาเล่ด้วยอายุมอเล่มอเสพยาเล็บยาเล็บพี่ปีอาพาเตียไทยเนสสีวายไปมาคุยคุยกันเล่ยเย็นเนสเอพยาตัวเลยอาพาเสียจีเตียไทยลูกไปมาจีไรเด้อสีไปมาคุยคุยกันเล่ยเอ็นเด้อตั้งแต่กาวด้วยอายุตาเสกังหามมอปันปันชิบเล็บยี่ไอ้นี่เลยเหรอกมาซิริชิเรตุยมิวมิวพันเส้นไหนกบยาวไหนเดตุยอุทโธหาตุยเบกามีปอมาจ้าในเดแต่ในอภากะตาเสยอุทโธกูตั้งเวนเนตาเล่าอยู่บิดอจีวันเดมาเทถาเดตาเสกังนูลาเหรอตัวอุทโธกูลันบิดอซันเนขามามันตุยอภูลันเพียงบิดอคงถาเดบิดอโฮโฮดีดีชอบจีบีชอบพูดต่อขามาอภาเสยจีเอไปมาตุยอลูเสียอีตัวหันเนี่ยตาลิ้นเล่นอยู่เลยซีเนตที่ด่านเนี่ยจะเสกองละกาปูลังตลุพี่บีสักขนาดเชียวเลยอภาอุจิไลต์เนี่ยซีไม่บีเตียท่านีดากูตุยาเลยจะเสกองหาตาลิ้นไปอุทโธกูเล่นอยู่เลยปรมาตขาดงานลู่ไปปูลังตัวลุลละกูสักขนาดเชียวเปลี่ยนเลยปลุมาชูมียาเด็ดด้วยจะเสกองหาอภาเตียท่านีปีอังกูไปเศร้าเลยที่จะเสกอุทโธไม่ชี้กบยาอ่อนลูกทาดาเรปองหามิวมิวพันเซมยาดาเรตะคู่มาลูกไม่อยากบูย่อยใหญ่เด้อตะเสอุทโธกาตะเสดุยะตะปาตาเจ้ามูตะเสกาวะอุทโธเปลี่ยนยาพูดด้วยอภาเสียจีกูตุชูต้องบัญญาเรอภาตะเสกาวเปลี่ยนเรเมหาตะยาอุทโธเนเดตุกูมิวมิวอนอกชะไปเดด้วยเมมาอภิชิณีบีทีอภิชกูจีอ่อนตะคู่คู่ลูกบีอติหลุลูกชินเมอุทโธกูเปลี่ยนไปเมมาหูยินดอมาเป็นไหนบุตั้งเสกังหาเช่นแตงจ้าเส้นจ้าเร่เราสงจ้ารอมูเซตั้งเสกชูลาบีอาพัสยาจิโกกระโดดตามบันเน
อาบ้านละแถวกูมูเซ่แทบไม่ไปหรอกตัวยาเอาทูปยาได้ส่วนไปแต่เสียกันฮะเล็กขนาดทวีตัวบีชาลูดองไม่ยาดอบูอาบ้ากาเอ็ดดี้มูเซ่กูตัวยาวัวยาวิซาริกูลาบีดอลลูบินนี่เด้ทับเฮตยาโกปีเด้กองอังเล่มาโตในลุ่มมาเด้เอ็ดดี้มูเซ่กูตัวทับเฮตตาเพื่อนมาตัวเพื่อนมาตีอังตัดเด็กเลี้ยชูตัวเด้เพื่อนมาฮะเอ็ดดี้ประสันตมูกูเพื่อนไว้มาช้าช้าทูนี่ด้ากงเดลูกูไม่ชิดอบูเอ็ดดี้ประสันตมูเน่เต่าไล่ซาไล่เพกซาไล่เน่ตัดเต่าหันจานี่เด้แต่เนรอลูอาเล่ตัดเต่ามูเน่บีเบียปังเต็งเรียกาไว้เมียวเป็นเนดานเน่อกงชาทูไล่ดาชิดมียากงบาลียอแทนชิซูเรสิโกตนาคันบีตู้เพสิกาประสันโกเปียนดาวแทนสิกาจุยซินเน่เปียนบีดอเล่ชูเด้ตาเบเม่ตู้เย่ประสันสิกิลิโกลงว่าชามาดีดอบูอภัสยาจีฮาดีจังกูจาโรลุงไม่แน่งวยตูมันเนบุสุดเอ๋เชลูจีตุเยสกากาเตมันดาเบ้ปัสสันตมูฮาช่วยโยปัสสัมฮบูงวยปวารุขอเดงวยปวารุฮาก็ออมตงตะเยเปรอมามะกงบูลุงไม่แน่ด้วยได้ขาจาโรงวยปวาเลมะขานายดอบูเบ้ถ้าเจ้ามูลุปัญญาชิญญาสกาฮาเตนเลมัตตาโพก้องบาลาအဆင်ပြေခဲ့ကြတဲ့မိတ်ဆွေများအလုံးကိုအထူးကျေးဇူးတင်ပါတယ်ရှင်။အဘဆရာကြီးနဲ့တဆေအုပ်ထုပ်ဆုတဲ့ဇလံလျာတော်ဒီမှာပဲပြီးဆုံးသွားခဲ့ပြီဖြစ်ပါတယ်။ဆက်လက်တင်ဆက်ပေးမယ့်ဇလံတလေးတွေကိုလည်းမိတ်ဆွေများဆက်လက်ဆောင်မြှောက်အားပေးကြပါအောင်လို့ပြောရင်းနဲ့ပဲနှုတ်ဆက်လိုက်ပါတယ်ရှင်။